నమస్తే, వెల్కమ్ టు రెయిన్బో మీడియా. నిజామాబాద్ జిల్లా సిరికొండ మండల కేంద్రంలోని శ్రీ లక్ష్మీ నరసింహస్వామి 62వ వార్షిక బ్రహ్మోత్సవాలు ఘనంగా నిర్వహించారు. ఎంతో చారిత్రక నేపథ్యం కలిగి పెద్ద పెద్ద రాళ్లతో ఏర్పడ్డ గుట్ట అంతర్భాగంలో స్వయంభుగా వెలిసిన ఈ ఆలయానికి ఎంతో చారిత్రక నేపథ్యం ఉంది. ఏకశిలపై 5 పడగల శేషతల్పంపై నిద్రిస్తూ కనిపించే శ్రీ లక్ష్మీనారాయణుని నిలువెత్తు రూపం దర్శనమిస్తుంది. పెద్ద పెద్ద బండరాళ్లతో సహజ సిద్ధంగా ఏర్పడ్డ గుట్ట లోపలి భాగంలో ఆలయం ఉండగా గుట్ట పై భాగంలో సైతం అనేక వింతలు, విశేషాలు, చారిత్రక ఘట్టాలు దర్శనమిస్తాయి. ప్రతి ఏటా శ్రీరామనవమి పర్వదినాన్ని పురస్కరించుకుని లక్ష్మీనారాయణ స్వామి ఆలయంలో 4 రోజుల పాటు ఉత్సవాలను నిర్వహిస్తారు.